자, 지난번에 우리가 소리를 배웠잖아요. 지난 시간에, 그죠? 동영상 오늘 7강체인데 소리를 배웠는데 그 소리를 키우거나 또는 내 소리를 집어넣거나 동영상 소리에 그 다음에 소리를 잘라내거나 이런 걸 배웠죠. Merin T-by Young Manrin Pi Ruby Joel Samling Hay는 Samling Twoi Lang Hay는 Bontoy rồi mình cô cắt mới tiết 그 낙 좋을 Samling 그런 아이 리건 하이 자기 목소리를 집어넣으려면 여기 보이스 나레이션 그죠? 여기 보이스 나레이션 여기를 누르고 스타트 보이스 레코딩 해서 쫙 해서 여러분 안녕하세요. 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 스탑! 그러면 어디다 저장해라. 이거 나온다고 그랬죠? 저장해라. 그러면 예를 들어서 바탕화면 지정해주고 뭐 여기 바탕화면 지정해서 파일 이름을 뭐 연습 이렇게 연습 1 이렇게 해서 파일 이름을 해서 저장 하게 되면 저장과 동시에 바로 이 파일이 여기 떴죠. 그죠? 여기 들어왔어요. 그죠? 이게 지금 금방 내가 얘기했던 그 소리예요. 한번 들어볼까요? 그래서 여러분 안녕하세요. 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 네, 이렇게 얼마든지 동영상의 중간중간에 내 목소리든 또는 다른 사람의 목소리든 그 다음에 뭐 친구가 나 전화로 해봐 해가지고 여기 이 소리를 여기다가 스피커폰으로 해가지고 여기다 대는 거예요. 여기다 스피커에다. 그럼 이 소리가 일로 들어갈 거 아니에요. 그죠? 일로 들어간다는 얘기는 지금 여기 스타트 보이스 레코딩 되어 있는 순간 동안 소리가 다 저장이 된다는 얘기예요. 그래서 그거를 소리를 했는데 자, 소리를 한번 들어볼게요. 반갑습니다. 다음 주에 또 뵙도록. 자, 이 소리를 보니까 잡음이 많이 나요. 그죠? 잡음을 좀 줄여보고 싶은 거예요. 잡음을 줄이는 방법은 먼저 소리 파일을 이렇게 선택을 해야 되겠죠. 그래서 노란색으로 놔두고 이쪽에 오른쪽에 오디오 이펙트 그 오디오 이펙트를 한번 눌러보세요. some.edit는 찌러러 오디오 이펙트 자, 오디오 이펙트를 누르면은 맨 좌측 위쪽에 노이즈 리무벌이 있죠. 노이즈 리무벌 그죠? 커넛 맞냐? 그럼 이거를 툭 찍어 가지고 잡아다니세요. 그래서 아까 그 소리 파일 있잖아요. 소리 파일까지 잡아당기면은 소리 파일이 녹색으로 변하면서 그냥 띄어버리세요. 그러면 효과가 가미됐다. 에디트 이펙트 이렇게 나와요. 알로 프로파일 큰 에디트 이펙트 아타나이타 까따 노이즈 리무블 알로 나하이 아타나이도 이빠입니 이게 무슨 얘기냐면 아까는 소음이 많이 났잖아요. 그죠? 근데 얘가 지가 알아서 소음만 골라내 가지고 찾아내 가지고 소음만 죽여버리는 거예요. 다시 한번 들어볼까요? 여러분 안녕하세요. 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 자, 이렇게 해가지고 다시 한번 노이즈 리무브를 여기다 갖다 놔 볼게요. 여러분 안녕하세요. 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 이 소리의 원래 소리가 찌그러져서 나오죠. 그죠? 근데 소리는 작아지고 찌그러져서 나와요. 근데 얘가 지금 이 미세한 소리를 골라내가지고 없애버리려고 하다 보니까 원래 소리가 잘못되어 버린 거예요. 너무 심하게. 그런데 이런 경우는 이렇지만 어떤 소리 때문에 이게 좀 듣기가 싫은 이런 소리가 난다든지 이런 경우에 바로 이 노이즈 리무브 키를 이용하게 되면 그 소음만 일부를 줄일 수가 있고 그 다음에 여기 좀 보면 센서티브라고 나오죠. 센서티브 어마운트 이거를 가지고 이렇게 좀 조절을 할 수가 있어요. 조금 심한 정도와 적절한 정도를. 여러분 안녕하세요. 네, 반갑습니다. 이렇게 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 이거 완전히 센서티브로 완전히 죽여볼게요. 여러분 안녕하세요. 네, 반갑습니다. 소리가 훨씬 더 선명하게 나죠. 센서티브로 이렇게 숫자를 올리면 이게 무슨 얘기냐면은 소음은 많이 줄어들었지만 원래 내고자 하는 목소리에 지장을 받는다는 얘기예요. 소음을 너무 많이 줄이려다 보니까. 그래서 센서티브를 가지고 그 소음을 약간만 줄일 것인가 많이 줄일 것인가를 우리가 할 수가 있어요.
왜냐면 집에서 녹음실이 없는 이런 상황에서 어떤 소리를 강의 녹음을 하게 되면은 항상 소음 때문에 스트레스를 받아요. 품질이 좋은 동영상이 안 나와요. 소리 차단 안 되기 때문에. 이걸 가지고 약간 조절을 할 수가 있는 거죠. 자, 그 다음에 요번에는 이렇게 페이드 인, 페이드 아웃이 있어요. 페이드 인, 페이드 아웃. 이건 뭐냐면 어떤 소리가 처음에 이렇게 스무스하게 커졌다가 스무스하게 줄어들게 하는 기능도 있거든요. 그래서 페이드 인을 하고 싶으면 찍어다가 그냥 놓으면 돼요. 이렇게 놓으면, 이 보면은 그 영역에서 이렇게 점점 위로 올라가는 그런 선이 쳐지잖아요. 그러니까 지가 알아서 일정 기간 동안 앞에서 소리를 0으로 시작해가지고 0부터 레벨을 이렇게 올려준 거예요. 자, 한번 들어볼게요. 여러분 안녕하세요. 네, 반갑습니다. 네, 점점 커지죠, 소리가. 그죠? 자, 이번에는 페이드 아웃을 한번 해볼까요? 안녕하세요. 네, 반갑습니다. 다음 주에 또 뵙도록 하겠습니다. 이렇게 점점 페이드 소리가 줄어들죠. 이거는 거기에서 끝나는 게 아니라 이거를 그 막대 여기 있잖아요. 여기 막대. 이 안에 있는 막대를 이렇게 우측이나 좌측으로 당길 수가 있어요. 이렇게. 아니면 이렇게 위로 올라갈 수도 있거나 아래로 내려갈 수도 있어요. 너무 작아서 그러는데. 이게 무슨 얘기냐면은 페이드 아웃이 시작하는 구간을 조금 더 앞에서 하거나 조금 뒤에서 길거나 작게 그 구간을 조절할 수 있다는 얘기가 돼요. 너티니 미은 롱옹 그 아타너이타 그냥 좀 먼토이 간다이 먼토이 썸레잉 포테 먼토이 그니 까무랏 프로하일 무이 윗니에티 포테 까pot 럭랑 무이 윗니에티 깔라 르무 있고 깔라 윗니에티 빠도반 나위사 쩌 점넛니 먼토이는 럭랑 번장 만약에 이렇게 많이 해놓으면 페이드 아웃 시작되는 시점이 훨씬 더 길다는 얘기겠죠. 완전 강추행 브라일지어 꺼무랏 먼토익 브라일지어 웽 이렇게 자유자재로 조절할 수 있다는 얘기고요. 또 한 가지는 동영상을 했는데 소리를 다 듣고 싶지 않고 일정 구간은 빨리 돌려가지고 잘라내자니 좀 서운하고 그래서 뭐 2배속, 3배속으로 돌리는 그런 상황이 생길 수가 있잖아요. 그죠? 자, 그런 경우에 그 아래쪽 클립 스피드라고 하는 게 있어요. 자, 이거를 이렇게 한번 갖다 놔줘 보세요. 나중에 연구해가지고 다시 말씀드리기로 하고요. 지금 이 시간에는 이게 소리 문제가 아니라 지난 시간에 했던 것을 보강 드린 거고요. 자, 이거를 조금 화면을 길게 보기 위해서 이렇게 하게 되면 늘어난다고 그랬죠? 보는 것을. 타임라인을 늘려서 보는데 지금 장로님을 한번 잘라볼게요. 장로님의 얼굴을 먼저 카피를 해서 올린 다음 올라가게 해서 자 이거를 클럽으로 놔서 이렇게 줄였어요. 이렇게 줄였는데 자 얼굴이 지금 너무 어둡죠. 그죠? 얼굴색이 지금 약간 조명이 없다 보니까 좀 어둡게 나오셨어요. 알러 그 목도 번뜻 ngôn 대신에 그냥 쫑투아의 플르 자 이럴 때 먼저 선택을 하시고요. 먼저 선택을 하시고 오른쪽 마우스를 한번 눌러보세요. 오른쪽 마우스. 그러면 비주얼 이펙트라고 하는 곳이 있죠. 비주얼 이펙트죠. 비주얼 이펙트 중에서 컬러 어저스트먼트 라고 하는 것을 한번 눌러보세요. 송 라이트 마우스 아니면 찌르러 에딧 비주얼 이펙트 원또한목 컬러 어저스트먼트 이렇게 되면 장로님만 별도로 오려놓은 이 부분이 색깔이 완전히 흑백으로 명암 가지고만 처리가 됐는데 이 값이 여기 지금 오른쪽 화면에 보면 여기를 보시면 이렇게 데이터 값이 브라이트는 얼마고 컨트라스트 이게 너무 강하고 세츄레이션이라고 하는 것이 이렇게 있다 보니까 현재 보여주는 값이 이렇게 보인다는 거예요. 자, 그래서 이거를 만약에 브라이트니스는 뭐냐면 빛나는 밝기거든요. 눈부신 밝기. 이걸 이렇게 줄여보면은 어두워지죠. 그죠? 어두워지는 거예요. 그걸 그대로 놔두고 너무 밝게 돼 있으니까 이걸 적절하게 한 이 정도 놓고 그 아래쪽 컨트라스트를 한번 또
이렇게 찍어가지고 바꿔볼까요? 이렇게. 컨트라스트는 흑백 대조라고 하는 건데 선명도하고도 약간 관련이 돼 있어요. 선명도. 이렇게 되면 흑백을 강하게 해가지고 그 대신 선명해 보이지만 부드럽게는 안 보여요. 이거를 컨트라스트를 올리면. 이 TV 보는 컨트라스트하고 똑같아요. 컨트라스트 아타네이타 뽀아크마으 뽀아서 클랑 이러고 있고 크사오이 까뻗 어체바 본따에 영, 멀, 아위, 떠언만 부드럽게 나오죠. 훨씬. 이 두 개를 이용해서 최적의 어떤 상황을 찾아내야 돼요. 그 다음에 색이 완전히 죽었잖아요. 색이 죽은 건 세츄레이션 맨 아래쪽에 이게 지금 색상을 넣을 거냐 말 거냐, 진하게 넣을 거냐 약하게 넣을 거냐 이거예요. 그래서 이 세 개의 키를 가지고 본래 장로님을 찍은 그 영상을 내 마음에 맞게 새로 예술적으로 만들어낼 수가 있어요. 제가 한번 해볼게요. 자, 어떤가요? 아까하고 한번 비교했을 때? 예, 장로님 얼굴이 훨씬 밝아지셨어요. 그죠? 좀 젊어지게 보이시는 것 같아요. 힘이 좀 있어 보이세요. 그죠? 입술 이런 데 보시면은, 그죠? 네. 그 다음에 분홍색을 한번 비교해 보세요. 분홍색. 분홍색은 원래 색깔이 더 예뻐요. 지금 이 색깔은 얼굴을 살리려다 보니까 머리 부분하고 분홍색 옷이 너무 올라가 버렸어요. 머리도 완전히 하얀색으로 약간 흑백 필름에서 보는 그런 색으로 보일 수가 있잖아요. 그죠? 이런 것들을 보면서 사실은 이 색도 조절을 그게 무리가 없도록 어떤 딱 지점을 이 세 개를 조합해서 왔다 갔다 하면서 찾아내야 되는 거거든요. 이렇게 조금 이렇게 어둡게 한 거를 다른 쪽에서 캄프라치를 해가지고 찾아내야 돼요. 색을 살리면서 아직도 얼굴이 조금 어두운데 이 정도? 이 정도가 장로님 얼굴을 이렇게 갖다 놓고 비교를 해보면 자, 이렇게 똑같은 상황이지만 지금 이 상황에서는 큰 차이가 안 나지만 만약에 이 조명이 충분히 없는 상태에서 보통 교회에서 동영상 찍으실 때 거의 뭐 조명 어떻게 맞출 수가 없잖아요. 그죠? 자연 조명밖에 안 돼요. 카메라가 자동 기능이 있어 가지고 카메라가 좀 맞춰줄 뿐이에요. 그렇지만 사실은 조명을 전문가들을 보면 엉망이에요. 조명이. 그 엉망인 조명을 이 프로그램이 일부를 보완을 해주는 거예요. 굉장히 중요해요. 좋은 비디오를 만들기 위해서 이것뿐만이 아니고 예를 들어서 두 번째를 선택을 했다고 해보죠. 두 번째 정썸 찌르러 니 쪼안띠삐 두 번째를 만약에 이걸 이렇게 바깥에다 우선 갖다 놓고 이렇게 바깥쪽에 놓고 이걸 선택하고 나서 자 여기서도 오른쪽 마우스를 눌러서 비주얼을 누른 다음에 컬러 어저스먼트를 들어가서 이 자체도 원판도 다 똑같은 방식으로 이렇게 조절할 수가 있죠. 그죠? 네, 똑같은 방식으로. 색깔이 너무 강한 거고. 아까보다 조금 더 밝아졌죠. 그죠? 전체적으로. 조금 밝아졌어요. 이렇게 해가지고 조금 전에 했던 것보다 전체적인 분위기를 이렇게 밝게 해줄 수가 있는 거죠. 밝은 게 싫다 그러면 조금 어둡게 할 수도 있는 거고요. 그 다음에 색도 내가 원하는 색을 파란색을 조금 더 강조하고 싶다, 빨강색을 강조하고 싶다, 이런 것도 다 할 수가 있는 거죠. 이것이 이제 색하고 소리를 내 마음대로 좀 해보는 건데 이제는 색까지 됐어요. 그죠? 아까 그 영역 바깥으로 장로님 자른 사진을 영역 바깥으로 보냈잖아요. 근데 안 보여. 이게. 자, 그러면은 마우스를 가지고 컨트롤 키로 한번 이렇게 잡아다녀 보세요. 그럼 여기 지금 뭔가 있죠. 그죠? 선택이 안 됐기 때문에 안 보여요. 선택을 클릭해 보세요. 그럼 보이잖아요. 그죠? 이렇게. 여기에 지금 장로님 그 사진이, 한쪽 사진이 달려 있는 거예요. 이렇게 안 보일 때는 얘를 이렇게 여기 안 보이죠? 확대했기 때문에 저쪽 어디 밖에 나가 있는 거잖아요. 그러니까 잡아다니는 거예요. 이렇게 잡아당겨 가지고 안에 있는 것을 클릭해 가지고 이렇게 안으로 집어넣고 다시 이거를 적절하게 크게 또는 피트를 눌러 가지고 이렇게 해놓으면
표준 사이즈로 안으로 딱 들어오는 거 이렇게. 그죠? 네. Person bảo anh video muy tiết center Shanghai bao trong ở khẩn bằng mấy Pelu Brau Bra Scroll Key trong tiền nó khang khong nhị kampong tay trihem 완전 젖 하이는 더 아위쪽 원통목 젖 강르 fit 정 토아의 뭘 쌓어 싹섬. 그래서 그 다음에 이렇게 하게 되면 이런 것들을 처리할 수 있는 거겠죠. 자, 이제는 한번 전체를 다 그 소리하고 이 동영상하고 그 다음에 글자를 맞춘 다음에 오늘 강의를 마치도록 하겠습니다. 먼저 제가 보여드릴게요. 한번 쭉 보세요. 어떻게 하는지. 다 없앴어요, 이제. 그죠? 최초의 상태예요. 최초의 상태지만 이 동영상은 갖다 놓은 거기 때문에 여기 있죠, 그죠? 자, 이거를 이렇게 갖다 놨어요. 갖다 놔서 잘 좌우 상하를 잘 맞춘 다음 아래쪽에 보면 이 동영상이 이쪽으로 가면 그 1층의 동영상이 여기가 있죠. 근데 지금 여기 지금 중간에 가 있기 때문에 처음부터 시작하려면 이렇게 찍어서 1층 트랙 7이 아니라 쭉 내리면 트랙 1까지 내려왔죠. 아까 어디 있었냐면 이 트랙 7에 있었어요. 이게 아래쪽으로 당기면 돼요. 당기면 트랙 1까지 오고 또 좌측으로 밀어 제끼면 딱 처음으로 딱 붙는 거죠. 그러면 맨 아래측, 맨 좌측에 왔어요. 파일이. 그 다음에 오른쪽 마우스를 누르셔서 분리를 하는 거죠. Separate Audio and Video. 이렇게 분리가 됐죠. 소리 따로, 그 다음에 동영상 따로. 자, 소리가 듣기 싫으니까 없애버렸어요. 소리 없애버렸고, 내가 이 구간 동안 소리를 다 듣고 싶어요. 근데 동영상이 이렇게 너무 길게 있으니까 좀 헷갈리니까 동영상을 좀 이렇게 축소해서 볼 필요성이 있어요. 크게 안 보고 축소해서 이렇게 보는 거예요. 축소해서 조그마하게. 자, 이 구간 동안 내가 어떤 새로운 소리를 집어넣고 싶으면 어떻게 한다고 그랬죠? 미디어에서 세 번째 우측에 라이브러리가 있죠. 그죠? 라이브러리를 클릭. 그 다음에 여기에 소리가 쭉 뮤직 트랙이 있다고 그랬죠. 자, 뮤직 트랙을 클릭. 여기 하게 되면 여러 가지 음악들이 있어요. 그 중에서 원하는 소리를 이렇게 한번 더블 클릭해서 소리를 돌려보고, 이게 제가 팡팡크마에 사용한 소리인데요. 자, 이 소리를 선택을 이제 알았어요. 모닝 카페라고 하는 그 소리인데, 자, 모닝 카페를 찍어다가 아래쪽에다 놓는 거예요. 이렇게. 봤더니 이 모닝 카페의 전체 길이가 무려 몇 시간인가 봤더니 근 2시간이죠. 그죠? 2시간짜리 음악인 거예요. 이게 다 필요 없어요. 자, 이 구간만 사용하면 되겠죠. 그죠? 그런데 이 구간만 끊어서 자르기를 해서 오른쪽을 버려버리면 같은 길인데 지금 잘라가지고 동영상의 길이만큼 똑같이 맞춘 것이 내가 원하는 구간인지 아닌지 모른단 말입니다. 자, 그럴 땐 어떻게 해야 되냐? 전으로 돌아가서요. 이 중에서 먼저 소리를 바깥에 갖다 놓고 소리를 먼저 들어보는 거예요. 어느 구간이 내 마음에 드는지. 그래서 어떤 구간만큼 내가 이 소리를 이렇게 영역을 지정을 해요. 비슷하게, 이 동영상의 길이와 비슷하게. 자, 그러면 그 구간만 잘라내는 거예요. 그 구간만, 예를 들어서 컷, 컨트롤 X. 그러면 그 구간만 어디로 도망가 버렸어요. 그죠? 잘라가지고 얘가 보관하고 있는 거예요. 다시 커서를 이만큼 동영상 앞으로 와서 컨트롤 V. 그러면 거기만 잘라다가 딱 거기다 맞춘 거예요. 이건 버리면 되겠죠. 이게 필요 없는 건 버리면 되겠고. 그렇다고 이게 길이가 똑같냐? 아래 영상하고 모르죠. 사실 더 길 수도 있고. 자, 그런 때는 이렇게 보기를 확대해서 크게 보는 거예요. 크게 해보면 이게 정확히 안 맞고 소리가 영상 길이보다 좀 길구나. 그럼 여기다 정확하게 맞춰가지고 이만큼 더 잘라내면 돼요. 그죠? 이렇게 잡아다녀서 컨트롤 X. 그러면 딱 맞아졌어요. 그죠? 같이 잘라도 돼요. 아래쪽하고 영상 조금 잘라도 문제 없겠죠. 이렇게 동시에 영역을 위아래를 같이 정해 가지고 딱 자르면
쫙하게 위아래가 똑같이 잘라지겠죠. 그죠? 자, 이렇게 하고 이제는 아까 우리가 찍었던 카메라 소리를 버리고 새로운 음악만 했는데 소리가 너무 클 것 같으니까 소리를 줄이겠습니다. 은은하게 이렇게 줄여서 자, 이렇게 하게 됩니다. 예를 들어서 이제 동영상 유료 강의를 한다면은 이거를 강의 타이틀을 넣고 지금 어떤 장면이다. 수업 시작하기 전에 이렇게 전에 공부했던 모습을 꾸며가지고 이렇게 딱 먼저 앞부분에 놓고 실제 라이브 동영상은 그 다음에 카메라를 바꿔가지고 그때 동영상 강의를 시작하면 되겠죠. 이걸 홍보 동영상으로 만들어서. 그걸 스타팅 스크립트 이렇게 얘기해요. 처음에 시작할 때 잠깐 어떤 그 이미지를, 그 강좌의 이미지 뭐 제목도 넣고 해가지고 잠깐 보여주는 거예요. 그 다음에 엔딩이라고 이제 끝날 때 스크립트를 양쪽에 보통 집어넣거나 아니면 1시간 동안 30분 어떤 그 강의 내용이 달라요. 그럼 잠깐 쉬는 시간에 또 동영상을 한 5초짜리를 집어넣어가지고 구분을 해줄 수가 있어요. 자, 그때 동영상이 또 있어요. 동영상이. 제가 동영상을 또 하나 찾아볼게요. 여기 보면은 밑에는 뮤직인데 위쪽에는 뭐 아이콘 해가지고 여러 가지가 있는데 그래픽 이런 것들이 있어요. 그래픽. 자, 이거를 아래쪽에다 갖다 놓으면 이렇게 파일 하나가 얘가 가지고 있는 걸 또 갖다 놓는 거예요. 이거를. 자, 이거를 사이즈를 너무 지금 크게 지금 영역이 여기까지 벗어나 있잖아요. 그렇죠? 이걸 당겨야 이렇게 당겨가지고 줄이려면은 이걸 안으로 집어넣어 버려야 돼요. 그 다음에 다시 피트를 해서 맞춰야죠. 이거를 집어넣고 싶은 거예요. 아래쪽에다 조그마하게 보기 좋게. 그럼 이것만 이렇게 넣고 얘는 처음부터 보이지 말고 동영상이 한 2초 정도 지난 다음에 보이기 시작해라. 그러면 당겨서 우측에다 이렇게 맞춰놓으면 되겠죠. 그죠? 여기부터. 그러면 얘가 시작되는 지점은 2초 뒤에예요. 처음부터 한번 보여드려 볼게요. 2초 뒤에 딱 나타나죠. 그죠? 이 동영상이. 여기에 있는 화면들을 내가 다 끌어다가 이용할 수가 있는 거예요. 이건 다음 시간에 하는데 일단 살짝 보여드리고요. 자, 여기다가 우리가 그 다음에 타이틀 몇 과, 한 5초부터 이번 타이틀을 붙이고 싶다 그러면 애노테이션으로 가서 ABC를 찍어서 이렇게 타이틀을 위쪽에다 놓고 싶다. 근데 이거를 좀 길게 이렇게 보기 좋게 이렇게 해서 타이틀을 동영상 강좌, 그럼 더블 클릭해서 하얗게 커서를 바꾼 다음에 동영상 강좌 7 이렇게 해가지고 놓고 외부를 클릭하면 빠져나와 버리죠. 근데 이거를 진하게 하고 싶다 그러면 선택을 해서 숫자 사이즈를 한 80으로 놓아서 키우고 그 다음에 짙게 하려면 레귤라 여기를 눌러서 볼드, 이탈릭 여러 가지 형태의 몰드로 놓으면 글자가 두꺼워지죠. 그 다음에 너무 흰색이 밋밋하다 그러면 글자에서 글자 색을 뭐 예를 들어서 파란색으로 바꾸고 그 다음에 바탕색이 하얀색이 싫다 그러면 오른쪽 A를 누르신 다음에 이 하얀색을 조금 뭐 약간 보라색으로 바꾼다든지 보라색으로 바꿨더니 글씨가 너무 죽는다 그러면 글씨를 또 다시 선택한 다음에 글씨로 와서 글씨 색깔을 누른 다음에 노란색이 잘 띌 것 같으면 노란색 그러면 글씨가 노란색으로 튄 거죠. 자, 이거를 5초부터 보여주고 싶다 그러면 다시 처음부터 와서 보면은 먼저 바탕이 나오고 자, 5초 구간부터 이게 나오는 거죠. 자, 근데 5초 구간부터 나오는데 너무 밋밋하다 그러면 이 5초 구간에 뭔가를 꾸며야 되는데 너무 길게 되어 있으니까 이렇게 줄여가지고 여기다가 세 번째 트랜지션이라고 하는 게 있어요. 이게 많은 효과들을 보여주는 건데 만약에 폴더라고 하는 것을 찍어가지고 그 위에다 갖다 놔보죠. 이렇게. 그러면 이거는 뭐냐면 그냥 밋밋하게 보여주는 것이 아니라 이렇게 접었다가 펴주는 거죠. 접었다가 펴주는 게 싫어. 그러면 여기를 없애버리고 다른 걸로 한번 해볼까요? 예를 들어서 큐브라고 하는 것을 돌려서 나타나는 것을 한번 해볼게요. 그러면은 이렇게 돌려서 나오는 거죠. 없어지는 것도 이렇게 돌려서 없어지고
그 다음에 요거 있잖아요. 요거 아래쪽 두 번째 했던 거. 이게 밋밋한데 이것을 오른쪽에 여기다가 또 타이틀 하나를 무슨 글자를 넣고 싶어요. 그럼 애노테이션 가가지고 ABC 글자를 바탕 없는 걸로 놓은 다음에 이렇게 해서 사이즈를 키워서 이렇게 해서 여기다가 팡팡크마에 하는 강의다. 그러면 안녕하세요. 뭐 글자를 이렇게 넣을 수가 있겠죠. 이렇게 안녕하세요. 팡팡크마에입니다. 이렇게 해가지고 대충 넣었다고 해보죠. 그래서 이것도 그냥 하지 말고 뭔가 좀 효과를 주고 싶다 그러면 여기서 가운데에서 양쪽으로 벌어지는 것을 넣고 싶다 그러면 집어넣는 거예요. 자, 이렇게 됐을 때 다시 한번 볼까요? 이게 맨 위층으로 가야 되겠죠. 층수를 잘 계산해야 되니까 이것이 아래층하고 맞아야 되니까 이렇게 사이즈가 오른쪽 맨 아래 여기 사이즈가 맞아야 되겠고, 그 다음에 요게 맨 위에 있던 것이 그 위층으로 와야 되겠죠. 세 번째에서 구현이 이렇게 세 번째 칸에 들 수 있도록, 자 이렇게 해놓으면은 단계별로 하나 둘 셋 세 단계로 이게 보여질 겁니다. 그 다음에 맨 아래에 있는 이것도 그냥 밋밋하게 보이지 말고 좀 이렇게 구름이 있다가 하는 것처럼 이렇게 보여주라. 이렇게 집어넣으면 이렇게 해가지고 점점 뭐 이 길이를 중간에 너무 길다 그러면 여기 영역을 선택해 가지고 이렇게 이만큼을 예를 들어서 잘라내 버리는 거예요. 이렇게 컨트롤 X. 네, 그럼 없어져 버렸죠. 그러면 시간이 12초 안대로 줄어드는 거죠. 그렇죠? 동영상 전체가 이렇게 모든 것을 내 마음대로 넣고 빼고 더하고 고치고 수정하고 색깔 바꾸고 소리 줄이고 할 수 있는 거죠. 전반적으로 빨리 이렇게 보여드리는데 어렵게 생각하지 마세요. 왜냐하면 제가 한번 복습을 하기 위해서 빨리 했을 뿐이지 동영상을 지금 오늘이 6번 7번이에요 이걸 제가 25분에서 35분 사이로 줄일 거예요. 보기 좋도록. 그래서 앞으로 와서 보시면 다 그대로 따라 하실 수가 있게 편안하게. 지금 이미 5번까지 해놨어요. 5번까지는 동영상 유튜브에 올라가서 팡팡크마에 치시고 그 다음에 동영상 학습 과정 이렇게 치세요. 주소, 동영상 주소. 그러면 딱 떠요. 이게 1번부터 5번까지. 한번 해볼까요? 여기 그 유튜브에서 여기 검색란에다가 팡팡크마에 치시고 동영상 학습 동영상만 쳐도 될 것 같아요. 동영상 이렇게 찾아봐라. 그러면 이렇게 1번부터 1, 2, 5강, 3강 6강 이게 다 있죠. 그죠? 이렇게 해가지고 나중에 모르시면 돌아가가지고 제목 보고 저장과 분리, 뭐 예를 들면 스크립트 삽입, 사이즈 분리 이렇게 아마도 제가 보기에는 한 10강 정도가 되면 끝나지 않을까 싶어요. 전체. 예, 그 정도 안에서 웬만한 거는 목사님, 장로님들이 이거를 개념을 알고 직접 하지 마세요. 가르치세요. 이렇게 하라고. 가르치면 이 젊은 사람들이 더 잘 알아요. 이걸 보여주면 이거 보면서 왜냐면 언제 장로님들이 뭐 목사님들 할 시간이 없는 거예요. 그러니까 사역자들한테 이걸 가르칠 수 있도록 지금 그런 타겟을 가지고 지금 만들어 놓는 거니까요. 그래서 이런 일을 자꾸 훈련을 시켜야 본인들도 재밌어 하고 자긍심을 느끼고 이러거든요. 네, 그렇게 활용하시면 좋을 것 같습니다. 자, 오늘 여기서 마치겠습니다. 감사합니다.